네, 오늘 수면건강연구소에 방문을 하게 되었습니다. 네, 수십 년간 수면과 관련된 연구를 하신 우리 소장님 뵈러 왔다가 이렇게 연구소를 메이킹을 하게 되었습니다. 네. 우선에 예. 너무 좋은 자료가 많아서 쭉 한번 이게 사연들 보내주신 건가 봐요. 여기 박물관 갖고 이제 예. 이런 거를 좀 올려야 사람들한테 어필이 하기 좋을 것 같아서. 예. 감사합니다. 오셨어요?